เอามา เอามา แล้วล่ะพี่น้อง ผัดปลานิลโหระพาพริกเผา ลูกชายว่า แม่ อย่าลืมที่สัญญาไว้เด้อ สัญญาหยังลูก เอา เตยอยากกินผัดโหระพา อันพริกเผาปลานิล อย่าลืมเฮ็ดให้กินเด้อ เอา ผู้แม่ก็จัดไป ไปเก็บโหระพามา ซื้อโหระพามาที่กินกับก๋วยเตี๋ยวนั่นล่ะพี่น้อง มาเหน็บไว้หน้าบ้าน เกิดเสยทอดปลาให้มันเรียบร้อย อ้าว หยวกจ้าฟาดยาว ตำแจ่ว ตำหมากพริก ใส่กระเทียม ใส่พริกแห้งพี่น้อง อันเธอเฮ็ดบ่คือกันนะ เว้าสู่กันฟัง เว้าสู่กันฟัง ตั้งกระทะให้มันได้ที่ จัดลงมาลงไป จักโบ่งหนึ่ง แล้วก็เอาพริกลงไปผัดให้มันหอม หอม ผัดให้มันหอม หอมคักแต่ยายเจ้ย เฮ้ย หอมจนจามปิดจามแปดพู้นเลย จักหอมคักบ่คัก หอมจนจามปิดจามแปดนะพี่น้อง ผัดไปให้มันมีกลิ่นหอมชั่วๆ แล้วเราก็จัดเครื่องปรุงลงไป อ้าว จัดไปน้ำมันหอย น้ำมันหอย 2 ช้อนโต๊ะ เพราะว่ามันหลายเติบอยู่ ปลานิลเป็นโลกว่า โลครึ่งนี่ล่ะพี่น้อง น้ำมันหอย 2 ช้อนโต๊ะ แล้วก็ใส่รสดีนำแน่ ใส่รสดี อันนี้พริกเผา พริกเผา 1 ช้อนโต๊ะอะนะ ผัดคุเร่คุเร่คุเร่ไปให้มันเรียบร้อย มันพอได้ที่ ย่านหม้อมันไหม้ แล้วก็ใส่ไอ้รสดีลงไป ผงชูรสครึ่งช้อนโต๊ะ รสดี 1 ช้อนโต๊ะพี่น้อง อ่ะ ใส่ลงไป ผัดลงไป ซอสภูเขาทอง 1 โบ่ง ผัดลงไปให้มันหอม มันเกิดกลิ่นหอมฉุนพู้นล่ะพี่น้อง ผัดคั่วลงไป มันกลิ่นหอม มันหอมได้ที่แล้วเด้เนาะพี่น้อง เราก็เอาน้ำ อันนี้น้ำตาล ใส่น้ำตาลลงไปโบ่งหนึ่งขาดบ่ได้ เพราะว่ามันต้องเอาเผ็ดหวานนัวไปแล้วมันน่ะนะ บัดนี้ก็ใส่น้ำตาลลงไป แล้วก็ผัด ผัด ผัดให้มันได้ที่ ก็จวดน้ำกินลงไปพี่น้อง น้ำกินลงไป ใส่หลายเท่าใด ยายเจ้ยแก้วหนึ่ง เพราะว่าเฮือนยายเจ้ยมันกินน้ำหลายหั้นนะพี่น้อง เพราะว่าปลาที่เราทอดไว้ เราทอดกรอบคักๆ เด้ กรอบๆ ขนาดยังคาวอยู่เนาะพี่น้อง ปลานี่ โอ้ย มันบ่คาวแต่ปาท่องโก๋แล้ว ยายเจ้ยว่า บาดนี้ทอดไว้แล้ว ให้มันปิดฝาไว้ ให้มันหม้อฟดอุกๆๆๆ พู้นเด้อพี่น้อง ก็มาไปเปิดเบิ่ง บาดนี้หม้อมันฟดได้ที่เรียบร้อยแล้วเด้ ป๊าดโธ่ ซีมเบิ่ง ให้มันออกเผ็ดนัวหวานปะแล่มหั้นนะพี่น้อง เพราะว่าเอาเข้าไปผัดกับปลา มันสิพอดีเลยหั้นนะ มันยังจางอยู่จักหน่อย ใส่ซอสเพิ่มจักหน่อยพี่น้อง ใส่เกลือนิดนึง เพราะว่าเกลือมันจะได้ไปแบบ มันจะเค็มแบบ มันจะกลมกล่อมหั้นนะพี่น้อง เอาปลาลงไปผัดพี่น้อง บาดนี้ เอาใบโหระพาลงไป จัดไปพี่น้อง หาเธอเฮ็ดบ่คือกัน หมู่เจ้าเฮ็ดจั่งใด เว้าสู่กันฟังแหน่เด้อพี่น้องเด้อ หมู่เจ้าเฮ็ดจั่งใด แต่ว่ายายเจ้ยเฮ็ดจั่งซี้หั้นนะ เฮาเป็นแม่บ้าน เฮาก็บอกเล่าเก้าสิบกันเนาะพี่น้องเนาะ เพราะว่าหาเธอเฮ็ดบ่คือกัน ยายเจ้ยข้อยเฮ็ดจั่งซั้นเด้อ เฮ็ดจั่งซี้ เฮ็ดคือข้อยเบิ่งแม่ ก็สิได้เฮ็ดเบิ่งนำ เพราะว่าแต่ว่ายายเจ้ยเฮ็ดจั่งซี้หั้นนะ ลูกชายว่าแซ่บคักแม่ เพิ่นเด้ ฮู้จักย้องแม่เด้ ลูกก็ได้ กินจานส่วนบักใหญ่หนึ่ง เพราะว่าเพิ่นบ่กินข้าวเที่ยง เพิ่นมากินข้าวแลงเทื่อเดียวเลยหั้นนะพี่น้อง สมอยากอยู่ สมอยากอยู่พุ้นนะ ไปหาปลาสองมื้อสามมื้อพุ้นล่ะพี่น้องเอ้ย ได้มื้อละโต เอามารวมกันไว้ เพราะว่าผัดสามโตพี่น้องมื้อนี้ เป็นหยังคือผัดหลาย แต่คันผัดน้อยมันบ่อิ่ม มัน หัวมันเด้ หัวมันแกงใส่หน่อไม้ส้มกินแล้ว ผัดแต่โตมัน ผู้ใดสิจ๋าตานจั่งใด มา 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 มากินข้าวนำกัน บัดนี้เอาถ้วยมา เอาจานมา ผู้ใดบ่กินนำกัน สิเอาไปกินกับลูกกับเมียก็บ่ว่าพี่น้อง เอาจานมาใส่เอา เอาจานมาใส่เอา เป็นหยังยายเจ้ยคือให้เอาจานมาใส่เอา มันไกลเนาะ คันเอาใส่ไปแล้วย่านบ่ได้คืน เดี๋ยวมันสิบ่มีแนวใส่กินนะพี่น้อง หมู่เจ้าว่าเป็นตาแซ่บบ่